ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ސުބްހާނަ ގެނެސްދެނީ ފާޚާނާ ޝޯ. އައްސަލާމު ޢަލައިކުމް. މިރޭ މާކަނާ ޝޯގެ އާ އެޕިސޯޑަކާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޖީޒާ. މިރޭ ހަސަންދީއަށް ވަޑައިގަންނަވަނީ. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ. ހަސަންދީ ކަލޭ ބަދަލުވީތަ؟ We can insert ތި ކިހިނެއް ކޮންވާޓް ވެފަ ތިހިރީ؟ މަނިކުފާނަށް ހާދަ ބޮޑަކަށް ހޭދޯ ކަލޭ ތި ބަދަލުވީ. މަށަށް އޭރަކަށް ވެސް އިނގޭ ކަލޭ ތި ބަދަލުވާން ވެގެން ކަން މީހަކާ ވެސް ނީނދެ މި ހުރި ހަދަ ތި ހުރީ. މަނިކުފާނަށް. އަހަރު އެވަރަށް އެއްޗެހި ކިޔާއިރު ވެސް. މަނިކުފާނަށް މި ޖީޒާ އިނގޭތޯ؟ ޖީޒާއޭ؟ އާ، ޖީޒާ. ނަން ވެސް ރީއްޗޭ އިނގޭ. ވަރަށް މާނަ ފުން ނަމެއް ތީ. ތުއްތޮންބެ އެކަމަކު ތީގެ މާނަ އިނގޭނެ. ހާދަ ލަދުވެސް ރަތްކޭ ދޯ މިހާރު. ހަމަ މުޅިން ބަދަލުވެލީތަ ތީ؟ I'm ޖީޒާ. I'm the new normal. އަޅުގަނޑު މީ ހާމާން. I'm the new president. މަނިކުފާނު އަނެއްކާވެސް އިމްރާން ޚާން ބަންދުކުރީތޯ؟ އާ، އޭނަ އެއްވެސް އިރަކު ދުލެއް ނުކުރަމޭ. އޭނަ މާލެ ގެނައީ ދައުވާ ބަދަލުކުރަން ވެގެން. ގެނެސް ދައުވާ ބަދަލުކޮށްލާފަ އަނެއްކާ މި ފޮނުވާލީ. ދެން އޭނަގެ އާއިލާ ވެސް ބުނީ ދެން ނުގެންނައްޗޭ ވެސް. މަނިކުފާނު ދެން ކާކުތޯ ބަންދުކުރާނީ؟ ހަސަންދީ ކަލޭ ވެސް ބަންދުކުރަން ޖެހިފަ މިހިރީ. ޖީޒާ އިނގޭތޯ؟ އާ، މައްސަލައެއް ނެތް. ޖީޒާ ކަލޭ ވެސް ބަންދުކުރަން ޖެހިފަ ތިހިރީ. ތީ އަނެއްކާ ދޫނިރާއްޖޭގެ މުޅިން މަނާ ވެސް ކަމެކޭ. ބުރޯ ވެސް ނެތް އަޅުގަނޑު ކާރި އަދި ތިކަހަލަ ވާހަކައެއް ދައްކާފަކާއެއް. މަނިކުފާނު މި ހަމަ ޖީޒާ އިނގޭތޯ؟ އާ، އޯކޭ، ޖީޒާ. އަޅުގަނޑުގެ ސުވާލަކީ، މަނިކުފާނު ދެން ކާކުތޯ އެ ބަންދުކުރާނީ؟ ދައުވާ ދެން އެންމެންނާ ދެކޮޅަށް މިހާރު ހުންނާނީ ކޮށްފަ. އަނެއްހެން އުފަން ވާ ދުވަހުން ފެށިގެން ކޮންމެ މީހަކަށް ވެސް އިންނާނެ ދައުވާއެއް ކޮށްފަ. ދެން އެމީހަކަށް އުޅެވޭ ގޮތުން އަޅުގަނޑުމެން އެއްދުވަސް ވަންދެން ގެޔަށް ގެނެސް ބަހައްޓާފަ ދައުވާ ބަދަލުކޮށްލާފަ އަނެއްކާވެސް މި ގެންދަނީ. މީގަ އޮންނާނެ ގޮތަކީ you are innocent until I prove you guilty. ފެއާވާން ޖެހޭނެ ދޯ؟ ބައެއް މީހުންނަށް ވާގޮތަކީ ބާރެއް ލިބޭއިރަށް އޭތި އެބިއުސް ކުރަނީ. އަޅުގަނޑު ނުވާނެ އެހެންނެއް. ކީއްކުރަން ދޯ؟ އަދި މީހަކު އެގޮތަކަށް އުޅުނަކަސް އަޅުގަނޑު ޖެހޭ ދޯ އެގޮތަށް އުޅޭކަށް؟ އެހެން ނޫންތޯ އެވަނީ. މަނިކުފާނު މަޝްވަރާ ނުކުރެވިގެން މިއުޅެނީ އިދިކޮޅު ޕާޓީތަކުން އިހްލާސްތެރިކަމެއް ނެތީމަ ކަމަށް ސަރުކާރުން ވިދާޅުވެއްޖެ ނޫންތޯ؟ ކާކު އިހްލާސްތެރީ މިތާގަ؟ މިހާރު މަޑުކޮށްބަލަ ހަސަންދީ. ދެން ކަލޭ ޖީޒާ އިންނާނެ އިނގޭ. ފިރިހެން ކުއްޖަކާ ދޯ؟ ޖީޒާ. ޖީޒާ މައްސަލައެއް ނެތޭ. މަށަށް ހަމަ ހަސަންދީ ކިޔަނީ އިނގޭ. މައްސަލައެއް ނެތޭ ޖީޒާ. ވީ ވަރަށް ފާޑެއްގެ ކަމެއް، ވަރަށް ފާޑެއްގެ ބައެއް މިއުޅެނީ. މާ ދެން ކަންތައް ވެސް ފަލައި. އަޅުގަނޑު ބުނެފީމޭ މަޝްވަރާ ކުރަން އަންނާށޭ، އަޅުގަނޑު އިންނާނަމޭ އާރަށުގަ ތެޔޮލައިގެން. އާރަށުގަ އެ ކީއްކުރަން އާރަށުގަ؟ އެތާ އިންނާނެ މިމީހުންނާ މަޝްވަރާ ކުރަން ހާއްސަ ޖަގަހައެއް ހަދާފަ. އެހެންތަ؟ އާ، އާރަށުގެ ބޮޑު ވަޅެއް ކޮނެފަ ފެންއަޅާފަ އެތާނގަ އޮންނާނެ އެއްކަލަ ކިނބޫ ލާފަ. ދެން އޭގެ މަތީގަ ރޯނެއް ދަމާފަ އަޅުގަނޑު ބުނީ އޭތި ހިރަސްކޮށްލާފަ އަންނާށޭ އަޅެ. މީ ބޮޑު ކަމެއްތަ؟ ހަސަންދީ. ސޮރީ، ޖީޒާ. ޖީޒާ، ޖީޒާ. ޔެސް. މިކަންތައް މާ ބޮޑު ކަމަކަށް ހަދައިގެން މިމީހުން. ތިތަނުން ވެއްޓޭނެޔޯ، މަރުވާނެޔޯ، ކިނބޫ ކާލާނެޔޯ. މީ އިހުލާސްތެރިން ދައްކާ ކަހަލަ ވާހަކަތަ؟ ހަސަންދީ. ޖީޒާ. ސޮރީ، ޖީޒާ. ދެން އަދި ވެއްޓުނަސް އޭގެ މަތިން ވެއްޓޭނެ ޗަބީ ދޯ؟ ޗަބީ ވެއްޓުނީމަ އިމްރާނު ވެސް ހޭރިތަ؟ އަޅެ ކީއްތަ ވާނެ ޗަބީ ވެއްޓުނީތީ އެކަމާ މަޝްވަރާ ކޮށްލާފަ ހިނިގަޅާލަން މިކޮޅަށް ޖައްސާލިއްޔާ؟ އެވަރު ވެސް ނުވި. އަޅުގަނޑު ގައިގަ ނެތޯ އެއްވެސް ކަހަލަ އިންސާނިއްޔަތު ކަމެއް. ކަޑަވާނެ ދޯ މިކަހަލަ އެއްޗެއް ބުނީމަ އަޅުގަނޑު ވެސް. ދެން އެހެންނޫނަސް މިހާރު ކޮން ފޯކް ލިފްޓެކޭ ކިޔާކަށް؟ އެންމެން ވެގެން އަޅުގަނޑު ހޮވާފަ. އޭރުވެސް އަޅުގަނޑު މީ ހަމަ ފައިދަށު ލައިގެން ވީދައިގެން ކާ މީހެއް. ދެން ނޭނގުނީ ކަންނޭނގެ ދޯ އަޅުގަނޑު ކެމްޕޭން ފޮޓޯތަކަށް އަރަން ދެ ދަޅު އިންނާނީ ކުޑަކޮށް ގާނާލާފަ. އެކަމަކު ހައިވާނެއްކަން އިނގެން ޖެހޭނެ ދޯ ތެޅޭ ވައްތަރުން ވެސް. ކިތަންމެ ފަހަރަކު އަޅުގަނޑު އެބަ ހުންނަން އަމިއްލަ ނަގުލަށް ފައިން އެރިގެން އަނގައިން ނުބުނެފަ ޕޯޑިއަމް މަތީގަ. ހަސަންދީ ވިސްނާލާ، އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދުނިޔޭގެ އެއްވެސް ހައިވާނެއް ހުންނާނެހެނެއް އަމިއްލަ ނަގުލަށް ފައިން އެރޭ ހައިވާނެއް. ދެން އަބަދު މިހެން ނަގޫ ފިތޭތީ ތުއްތޮން ބުނި ތުއްތޮން ހެދި ގޮތަށް ނަގޫކޮޅު ޑްރޯނެއްގަ ޖަހާފަ ހިއްލާލާފަ ބަހައްޓާށޭ. އޭގެ ފަހުން ވަރަށް ފައިން ނޭރޭ. އެކަމަކު މިހާރު ދެ ފަހަރަކު ނަގޫ ބުރިވެއްޖެ. ފަންކާގަ ޖެހިފަ. މިހާރު އިންނަނީ މިވަރުގެ އެތިކޮޅެއް. ލަދުގަންނާނެ ދޯ އަޅުގަނޑު ވެސް. ދެން މިހާރު މިއުޅެނީ ސިންގަޕޫރު ނަގޫ އެންލާޖް ލޯޝަންއާ ޑިވައިސްއަކާ ގެނެސްގެން ނަގޫ އަނެއްކާ ދިގުކުރަން. މިހާރު ކާރި ނުވާތާ ވެސް ވެއްޖެ 3 މަސް ދުވަސް ނަގޫ ކުޑަކަމުން. ހަޑިޔޯ އޭނަ. ކީކޭ ދެން އަޅުގަނޑު ބުނާނެ؟ އެހެން ދޯ ވާނެ، ވިހޭއިރުއްސުރެ އިންނަ އެއްޗެއް ކުއްލިއަކަށް ބުރިވީމަ ލަދުގަންނާނެ ދޯ އަޅުގަނޑު ވެސް. މިސްވާނެތާ އޭނަ. ހަސަންދީ ކޮން ހިންޖެއްތަ ތިހެނީ؟ ޖީޒާ. ސޮރީ، ޖީޒާ ކޮން ހިންޖެއްތަ ތިހެނީ؟ ކޮބާތަ ކަލޭގެ ނަގޫ؟ ޑްރޯންގަ ޖަހާފަ އަތީގަ. އެއީ ދޯ މީ ނުފެންނަ ކަމަކީ. ތި ބަދަލުވުން ތި ގައިންގަޔަށް އަރާ ބައްޔެކޭ މަގޭ ކުރިމަތީން ދެކެން ތި ކެއްސަނީ. ކީކޭތަ ކަލޭ ބުނީ؟ މިހާރު މަށަށް އޮޅިއްޖެ. އާ، މިހާރު ސުވާލަކީ، އެކަމަކު މަނިކުފާނު ކީއްތޯއޭ ވާނީ އެހެން މީހުން ވެސް މަޝްވަރާ ކުރާ ގޮތަށް ރައީސް އޮފީހަށް ވައްދައިގެން މަޝްވަރާ ކުރިއްޔާ؟ އޮޅިގެން ވެސް ނުވައްދާނަން މީ މީހަކު ރައީސް އޮފީހަކަށް. ހޮވުނަސް ނުވައްދާނަން. އެންމެ ފަހުން ވެސް ޗަބީ ރައީސް އޮފީހަށް ކަމެއްގަ މަޝްވަރާ ކޮށްލަން ވެއްދި ދުވަހު ދަމުން ދިޔައީ އަންހެނުންނަށް ގެންދަން މޭޒުމަތީ ބައިންދާފައިން ކަރައެއްގެ އޮށްކޮޅު ކަޓުވާލައިގެން. އަޅެ މޮޅެއްނު. އަޅުގަނޑު ބިލެއް ތަސްދީޤުކޮށްފަ ބަލާލިއިރު އެންމެ އޮށެއްވެސް ނެތް. އެރޭ އަންހެނުން އަޅުގަނޑު ގެޔަށް ނިދަންވެސް ނުވެއްދި އޮށުގެ މައްސަލާގަ. އޭނަ ނުކާނެ ކަރައެއް، އޭނަ ކާނީ އޮށް. ފާޑެއްގެ މީހެކޭ ވެސް. މަނިކުފާނު މި ރާއްޖެއަށް މުސްކުޅި ޓޫރިސްޓުން ގެންނަން މަޝްރޫއުތަކެއް ހިންގާ ވާހަކަ ވިދާޅުވީމެއްނޫންތޯ؟ ކީއްކުރަންތޯ މުސްކުޅިންނަށް ތި ފޯކަސް ކުރަނީ؟ އާ، ތީ ތުއްތޮން އަޅުގަނޑަށް ދިން ހިޔާލެއް. އޭނަ ބުނީ ކޮންމެހެން ނުޖެހެއޯ ބޮޑު ހަރަދު ކޮށްގެން ބަނާނާ ދުއްވާ އައިލެންޑް ހޮޕިން ދައްކާ. އެއަށްވުރެ މާ ރަނގަޅުވާނެ އަދުތޯ މާދަން ވެފަ ތިބި މުސްކުޅިން ގެނެސް ކޮންމެ އެނދެއް ކައިރީގަ އައިވީ ސްޓޭންޑަކާ ފުޅިއަކާ އެލުވާ ބޭންދީމަ. އޭނަ ބުނީ ދެން މަރު ވަންދެން އޮވެދާނެ ނޫން ހެޔޯ. ބެޑަށް ޗާޖު ކުރެވޭނެތާ ދޯ މަރުވަންދެން. އަނެއްހެން ރަނގަޅު ހިޔާލެއް ކަންނޭނގެ ހަސަންދީ. ދުނިޔޭގެ ޖީޒާ، ޖީޒާ. އާ، ވަރިހަމަ ޖީޒާ ވިޔަސް ގިޔާސު ވިޔަސް. ދުނިޔޭގެ އެހެން ތަންތާގަސް މެޑިކަލް ޓޫރިޒަމް އޮވޭތާ ދޯ؟ މަނިކުފާނު، އެ ނޫނޭ އިނގޭތޯ އަދި މެޑިކަލް ޓޫރިޒަމަކީ. ނޭނގެ ދެން ތުއްތޮންބެ މަރުގައިވީ ތޯއްޗެއް. ދެން އެއްގޮތަކުން އޯކޭތާ. އެހެން ބަޔަކު ނުކުރަންޏާ މިވެސް ހަމަ ޔުނީކް ކޮންސެޕްޓެއްތާ ދޯ؟ ދުވަސްކޮޅަކުން ހިލްޓަން ވެސް އަޅުގަނޑަށް ހީވަނީ ރީބްރޭންޑް ކުރާނެހެން. ދެން ކުރާނެއްނު، ތުއްތޮން ބުނެފިޔާ ކުރަން ޖެހޭނެ. ތުއްތޮން އަންގަނީ ބޮޑު ހަރަދު ކޮށްގެން ވޮޑުކާތަކާ ރެޑް ވައިންތަކާ ގަންނަން ހަދާނެ ކަމެއް ނެތޯ. އާސަންދާގެ ދަށުން އައިވީ ގަނެގެން ގޮސް މިނީބާ ފުރެންދެން އެޅީމައި ނިމުނީޔޯ. މިހާރު މީގަ ވާނެ ގޮތަކީ ހަސަންދީ. އަ ޖީޒާ. މީގަ ވާނެ ގޮތަކީ ޖީޒާ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ދޯ ކޮން ގޮތަކަށްތޯ މީހަކު އަވަހަށް ދުއްވާލެވޭނީ. އެޔަށް އަޅުގަނޑުމެން މި ފޯކަސް ކުރަނީ. ގިނަ ދުވަހު ބޭއްވީމެއްނޫންތޯ ފައިދާވާނީ؟ ނޫން. ބެޑަށް ޗާޖް ކުރާނަން. ނޫން. މީގަ އަނެއް އެޑްވާންޓޭޖަކީ މިހިން އަންނަ ދޮން މީހުން މަރުވީމަ އެމީހުން ވެސް ހަމަ ވަޅުލާނީ އާސަހަރާގަ. ދެން އަޅުގަނޑުމެންނަށް އިންޓްރޮޑިއުސް ކުރެވޭނެ ގްރޭވް ޓޫރިޒަމް. ދެން އަހަރަކު ދެފަހަރު މާބޮނޑި ހިފައިގެން އަންނާނެ އާއިލާ މީހުން ޔޫރަޕުން. ކޮންމެ ގޮތެއް ވެސް ދެން އަންނަންތާ ޖެހޭނެ. ބައްޕަ މިއޮތީ މިކޮޅުގަ. މީގަ މާ ކަސްޓަމަރު މިއޮތީ ކަށްވަޅުގަ. މިހިން ހެދީމަ ޓޫރިޒަމް ސެކިއޯ ވާނެއްނު. ތުއްތޮ މީ ވަރަށް ޖީނިއަސް އެކޭ ސަހާދެ. މީހުންގެ ފުރާނަ ވެސް ހަމަ ވިއްކާލަނީ ބޮޑު އަގުގަ. މަނިކުފާނު އެކަމަކު އާސަހަރާގަ ކިހިނެއްތޯ އެންމެ ވަޅުލާނީ؟ އެތާނގަ އެހާ ނެތެއްނޫންތޯ ޖާގައެއް؟ ކޮމްޕްރެސް ކުރާނީ. އެމްޕީ4 ކޮން ވެސް ވަޅުލެވޭނެ ދޯ؟ މިހާރު އެ ޓެކްނޮލޮޖީ އެބަ ހުއްޓެއްނު ހަސަންދީ. ސޮރީ، ޖީޒާ. ޖީޒާ. މިހާރު ކަލެއަށް ބަލާލީމަ އަހަރުންނަށް އެނގޭ ދުނިޔޭގެ ޓެކްނޮލޮޖީ މިހާރު ގޮއްސަ ހުރި ވަރު. ދޮޅިދާނގޭގަ މި ބަހައްޓަނީ އެއްކަލަ ރިސޯޓްތަކުގަ ހުންނަނީ ދަޅު ފިއްތާ ކަހަލަ މެޝިން. އޭގެ އެއްޗެއް. ދެން އޭތި ހަލާކުވެއްޖިޔާމުން އޭތި ހެދެންދެން ބަންގާޅިއެއް ލައްވާ ފިއްތާނީ. އެމީހުން މިހާރުވެސް ފުޅި ހަމަ މަތިނައްޓާލާ ފެން އަރާ ފިއްތާލަނީ. ގެސްޓުން ވެސް ފިއްތާނީތޯ؟ އާ، ހަމަ އެގޮތަށް ބޯ ވެސް ހަމަ ކަނޑާލާ ފިއްތާލެވޭނަން. ވަރަށް ފަސޭހަ ކަމެއްކޭ މީ. ފުޅިއަށް ހަދާ ގޮތަށް ހަމަ ހެދޭނެ ދޯ އެމީހުންނަށް ވެސް. ތަންކޮޅެއް ގަޔާވެގެން އުޅުނީމަ ދޯ ކަންކަން ވާނީ. މަނިކުފާނު އެކަމަކު ތިހެން ހެދީމަ ގެސްޓް ޝޮޕްތަކުން ކޯޗެއް ވިއްކާނީ؟ ލަކުދިން ގަންނަ އެއްޗެހި މި މީހުންނެއް ނުގަންނާނެއްނު. ނޫނޭ އެވެސް ރީބްރޭންޑް ކުރާނީ. އަބަދު ދެން އެއްގޮތަކަށް ވިޔަފާރި ކޮށްގެން ކަމަކު ނުދާނެ ދޯ؟ މިހާރު ގެސްޓް ފިހާރަތަކުން ވިއްކޭނެ ދޯ ހަމަ ލިޔެލާ ޖެހި އަސާ، ފާބޮނބި ނެޕި. ދެން އެކި ވައްތަރުގެ ތަސްބީހަ ވެސް ވިއްކޭނެތާ. ދެން އަނެއްކާ ހަސަންދީއަށް ވެސް އިނގޭނު ޔޫރަޕް މުސްކުޅި. ޖީޒާ އިނގޭތޯ. ވަރެއްގެ ޖީޒާއެއްތާ ދޯ މީ. ހަސަންދީ ގޮތަށް ކަލޭ އިންނައިރު އެހާ ނުހުރައްޕާނެއް ނުކުރޭ މަށަކަށް. މި ބުނާ އެއްޗަކީ މި މުސްކުޅިން މި އިންނަނީ ޔޫރަޕްގެ ޅަ ކުދިންނާއޭ. ނުލާހިކު ޅަ ކުދިންނާ. އެހެންވީމަ ހިއްކި ރަކިސް ބޮނޑު ވެސް ހުންނާނީ ގޯނި ގޯންޏަށް އަޅާފަ. މިހާރު ލާމު ގަމަށް ވެސް އަންގައިފި. ކަށިކެޔޮ ގަސް ވެސް ނުކަނޑައްޗޭ. މިހާރު ޓޫރިޒަމް މިއޮއް ބަދަލުވަނީއޭ. އަޅޯ ބޭނުންވާނެ. މަ ދެން މިހާރު ހަސަންދީ ކަލޭގެ ވާހަކައެއް ނުދައްކާނަން. މަނިކުފާނު މިހާރު އައިއެސްއޯ ފެންވަރަށް ޕާސްޕޯޓް ބަދަލު ކުރަނީ. މަޑުކޮށްބަލަ، މަޑުކޮށްބަލަ ޖީޒާ. މިހާރު ކަލޭ ހުރިހާ އެއްޗެއް ކޮންވޯޓް ކުރި ކުރީނު ބުރޭކު ވެސް ނީންނަނީތަ؟ މަށަށް ފެން ވެސް ދޭން ޖެހޭނަން ކޮންމެ ދެތިން ސުވާލަކުން. އާ، އޯކޭ. މި ހިސާބަށް އަޅުގަނޑު ބްރޭކް. ނޫނޭ ހަސަންދީ ކަލޭ ވަރަށް ކިއުޓު މިހާރު. ޖީޒާ އިނގޭތޯ. އޯކޭ ޖީޒާ. ދެން މަ ދެން އެޖަސްޓްވާން ދުވަސްކޮޅެއް ނަގާނެ ދޯ. އޯކޭ. ގޮއްސަ ފަސްޓް ލޭޑީ ކައިރީގަސް ބުނާނަން މިހާރު ހުންނަނީ ޖީޒާއޭ. އަޅުގަނޑަކަށް އެކަމަކު ހިއެއްނުވޭ ދެން އޮތް ޝޯއަކަށް އާދެވޭނެ ހެނެއް. އަނެއްކާ މި ބުރޭކް މި ކިޔާ އެއްޗެއް އަޑު އިވޭނެތަ؟ ބްރޭކް. ބްރޭކަށް ފަހު ކޮން ކަމެއް؟ އަހަ، ދެން ބްރޭކް ނިންމާ ވަންނަންވީ އަލުން ޝޯއަށް. ކޮބާތަ މީތި އުފައްދާ މީހާ؟ މީނަކަށް ވާނުވާއެއް ވެސް ނޭނގޭތަ މިހާރަކު؟ އަނެއްކާވެސް ހަމަ ބްރޭކަށް ފަހު މާކަނާ ޝޯއަށް މަރުހަބާ. މިފަހަރު އަނެއްކާވެސް އިތުރު ސުވާލެއް. މިފަހަރު މި ސުވާލަކީ، މަނިކުފާނު މިހާރު އައިއެސްއޯ ފެންވަރަށް ޕާސްޕޯޓް ބަދަލު ކުރަނީއޯ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، މިއޮއްހާ ދުވަހު މި ގެންގުޅުނީ ކޮން ފެންވަރެއްގެ ޕާސްޕޯޓެއްތޯއޭ؟ އާ، މިހާރު އަޅުގަނޑުމެން މި ގެންގުޅެނީ ސައާނަވީ ފެންވަރުގެ ޕާސްޕޯޓެއް. އެއީ ތުއްތޮން އިންޓްރޮޑިއުސް ކުރި ސްޓޭންޑަޑެއް. ދެން އޭނަގެ މާ ބޮޑު އެއްޗެއް ސައާނަވީ. މި ބުނީ ކުރީގަ ރާއްޖެތެރެ ރަށެއްގެ އެންޓަނާއެއް ޖެހިޔަސް ތުއްތޮން ގޮސް ބުނާނެ ވަރަށް ގިނަ ކުދިންނަށް ވަޒީފާގެ ފުރުސަތު ލިބޭނެ. ސާނަވީ ފެންވަރުގެ ކުދިންނަށް މަގު ތަނަވަސް ވެގެންދާނެ. ބުނާރު ހަސަންދީ، ސޮރީ، ބުނާރު ޖީޒާ އެންޓަނާއެއް ޖެހީމަ އެތަނަށް ރަށުން ނަގަނީ ކުނިކަހާ މީހެއް އެކަނި. ދެން އެމީހާ ވާންޖެހޭނެ ކަންނޭނގެ އެބުނާ ސާނަވީ ފެންވަރަށް ކުނިކެހޭ މީހަކަށް. ދެން ރަށުގެ އެންމެ ރެސްޕެކްޓަބަލް އެއް ވަޒީފާއެއް. ދެން އޭނަ ރަށުން ފުރަންޏާމު ހޮޅުއަށީގަ ތިބޭ އެންމެން ވެސް ގޮނޑުދޮށަށް ފައިބައިގެން ސަލާން ކޮށްކޮށްފަ ރޮއެ ރޮއެފަ ކިޔާނެ. ހާދަހާ ދެރައޭ، ހާދަހާ ދެރައޭ. އެކަމަކު ފާތުމާފުޅު ފުރީމަ ދެން ދަނޑީގެ ކުނިކަހާލާނެ މީހަކުވެސް ނުވާނެތާއޭ. އެކަމާ ދެރަވެގެން އެންމެން އުޅެނީ. މީރު ފާތުމާފުޅު މިއުޅެނީ އެތާ ގުދަން އޮވެގެން ކުނިކަހާ ކަހާ މައިބަދަ ގުޑައިގެންނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މަޖުބޫރުވީ އައިއެސްއޯ ފެންވަރުގެ ޕާސްޕޯޓު ތައާރަފް ކުރަން. އަނެއްހެން މި ސަރުކާރަކީ އެއްވެސް ކަމެއް މަޖުބޫރު ކުރާ ސަރުކާރެއް ނޫން. އެކަމަކު މިކަންތައް، ޕްލީޒް، މިކަންތައް އެކަނި. ސާނަވީ ފެންވަރަށް ކުނިކެހުން. ސާނަވީ ފެންވަރަށް ޕާސްޕޯޓު ހެދުން. ކިހާ ދެރަކަމެއް. ދެން އެހެން ނޫނަސް ޖީޒާ ޕާސްޕޯޓު ބަދަލުކުރަން މިޖެހުނީ ވަރަށް ބައިވަރު މައްސަލަތައް މިހާރުވެސް އެބަ ދިމާވޭ. ކުރީ ދުވަހަކުވެސް ކިރިޔާ އަޅުގަނޑު ގެންގޮސް ސިންގަޕޫރު ޒުލަކަށް ނުލީ. ޒުލަކަށް؟ އާ، އިމިގްރޭޝަން އޮފިސަރު ބުނީ ޖަލަށްލާށޭ. ދެން އެތާ ފުލުހުން އައިސް ބަލަ ބަލާ ބުނީ ނަގުލަކާ ދެ ދަޅާވެސް އެބައިނޭ. ޒުލަކަށޭ ގެންދަން ޖެހެނީ. ދެން އަޅުގަނޑު ގެންގޮސްލީ ތަހުގީގު ނިމެންދެންނޭ ކިޔާފަ ފުއްލާ ކޮށްޓަކަށް. ލީތަނާ އެތާ ތިބި ހުރިހާ ފުއްލާތަކެއް ވިހާ، ރޮއެ، އަޑުގަދަކޮށް، ބައެއް އެއްޗެހި ޝަހާދަތް ކިޔާ އިސްލާމްވެ އުޅެން ހެދީމަ އެތާގަ ހުރި ތަންކޮޅެއް ދުވަސްވީ ޒޫކީޕަރެއް އައިސް ބުނީ ހެޔޮނުވާނެ ތީތި އަވަހަށް ނެރޭށޭ ތި ކޮށި. ޖަނަވާރަށް ފެނުނީމަ އިނގޭނެ ގޯހެއް އުޅެންޏާމު. މަނިކުފާނު ޕާސްޕޯޓުގަ އެހެން ނޫނަސް ކޮން މައްސަލައެއްތޯ އުޅުނީ؟ މަނިކުފާނުގެ ޕާސްޕޯޓުގަ ކޮން މައްސަލައެއްތޯ އުޅުނީ؟ ނޭނގެ އަޅުގަނޑަކަށް. ޕާސްޕޯޓުގަ އިން ފޮޓޯ ބަލާފަ އަޅުގަނޑަށް ބަލާފަ ބުނި ވައްތަރެއް ނޫނޯ. ޕާސްޕޯޓުގަ އިން ފޮޓޯ މާ ރީއްޗޯ. ދެން އަޅުގަނޑު ބުނީމެން ތި ފޮޓޯ ކޮޕީ ނަގާފަ ބަލާބަލާށޭ. ދެން އެމީހުން ފޮޓޯ ކޮޕީއެއް ނަގައިގެން ބަލާފަ ބުނި އާ މިހާރު ވައްތަރޭ. މީގަ އަޅުގަނޑު ފޭކުވީމަ އޮރިޖިނަލްއަކުން ޑުޕްލިކޭޓް ނެގީމަ އަޅުގަނޑާ މި ވައްތަރުވަނީ. ތުއްތުންނަށް ވެސް ވަރަށް ގިނައިން ދިމާވެޔޯ މި މައްސަލަ. ސިންގަޕޫރަށް ވަންނައިރު. އަންނައިރުގަ އެކަމަކު އޯކޭ. އޭރު ދެން ހުންނާނީ އިންޖެކްޝަން ތަކާ އެއްޗެހި ޖަހައިގެން އަލިފާން ދަނޑިޔާ އެއްޗެހި ވިއްދައިގެން ކޮލާ ބުމަޔާ އެއްޗެހި ހިއްލާލާފަތާ ދޯ. ދެން ބައެއް ފަހަރު އަޅުގަނޑު ވެސް ހިތްކިޔާ ގެއިން އައިސް ވަންނައިރު ތުއްތުން ހުންނަ ގޮތުން. ހާދަހާ ރީތިއޭ ހަސަންދީ. ސޮރީ ޖީޒާ، ހާދަހާ ރީތިއޭ ތުއްތުން. ޔަގީން ޖީޒާ ފެނުނަސް ހަމަ ވަގުތުން ހިތްކިޔާނެ. އެކަމަކު އިޓްސް އޯލް ޕްލާސްޓިކް ޖީޒާ. 90% ޕްލާސްޓިކް، 10% ބުޅާ ކެހެރި. އެންމެ ފަހުން ވެސް ޕްލާސްޓިކް ސާޖަރީއެއް ހަދަން ވެގެން އެއްވެސް ތަނަކުން ޕްލާސްޓިކް ނުލިބިގެން ތިއޮތާ ބާޒާރު މަތީގަ ހުރި ހާޑްވެއަކަށް ވަދެ 4 އިންޗި އެސްލޯން ހޮޅިބުރިއެއް ގަނެގެން އޭތި ހިފައިގެން ދިޔައީ ސިންގަޕޫރަށް. ގޮސް އޭތި އަލިފާނަށް ވަންދެން ދޮންކޮށްގެން އޭތި ވިރުވައިގެން މޫނުމައްޗަށް އަޅައިގެން އައިސް އެހެރީ. ދެން ކަލޭމެން ކުދިން ތި ކިޔަނީ ފޭކޭ. ފޭކުވާނީ މިހާކަށްހާ ވަރަށް ދޯ؟ ދެން އޭނަގެ ބުރި ފޮޓޯއެއް ނަގައިގެން ޖީޒާ ބުނެބަލަ އަހަރުމެން އޮރިޖިނަލް ޕާސްޕޯޓެއް އޭގެން ހަދާނެ ގޮތެއް. ފުރަތަމަ ޕާސްޕޯޓު ފެށިގެން މި އަންނަނީ ވެސް ރައްޔިތު މީހާގެ ކިބައިން. ރައްޔިތު މީހާ ފޭކުވީމަ ޕާސްޕޯޓު ފޭކުވާނެ ދޯ؟ ދެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅުވާނެޔޯ އައިއެސްއޯ ފެންވަރުގެ ޕާސްޕޯޓު ހަދަން ފެށީމަ. ބުރޯ ބުނީ. ދެން އޭނައަކީ އައިއެސްއޯ ފެންވަރުގެ ވަގެއްތާ ދޯ؟ އޭނަ ފުދޭވަރަކަށް ބޮޑަށް އިނގޭނެނު. މަނިކުފާނު، މަނިކުފާނު މިހާރު ނާއިބު ރައީސާ ރައީސުލްޖުމްހޫރިއްޔާގެ އުމުރު ބަދަލު ކުރަނީތޯ؟ އާ، މިހާރު މި ވާގޮތަކީ އަޅުގަނޑުގެ ކުޑަގޮލާ ކިތަންމެ ދުވަހެއް ރޯތަ ބައްޕަ ހިނގާ މަގުން ތިމަންނަ ވެސް ހިނގަން ބޭނުމޯ ކިޔައިގެން. މަނިކުފާނުގެ ދަރިފުޅުތޯ؟ އުހު، މަގޭ ގުޅަމެއްނު. ލޭނު ބޮތްކެއް ކަހަލަ ކުޑަކުޑަ ޕެންޑާއެއް އެ ގުޅަ. އޭ، ދަރިންގެ ވާހަކަ ދެއްކީމަ ނުހެއްޖެ. ނިކައު ކޮށްޓަށް ވައްޓާލަން ޖެހިދާނެ. އާ، އަޅުގަނޑު ހީކުރީ މަނިކުފާނުގެ އަސްލު ދަރިޔަކު ވެރިކަމަށް އަރުވަނީ ކަމަށް. އަސްލު ދަރިއެއް؟ މަނިކުފާނުގެ ކުދިން ތިބޭނު. ކުދިން ވެސް ތިބޭހެން އަޅުގަނޑަށް ހީވަނީ. ސުބްޙާނަﷲ، މަނިކުފާނަކަށް ޔަގީނެއް ނޫންތޯ؟ މެރީ ކުރި ހަނދާނެއްވޭ. ދެން ނޭނގެ. ދެން އަނެއްކާ ފަސްޓް ލޭޑީ ވެސް އެއުޅުނީ ދަރިން ގެންގުޅޭ އަމަޔަކު އުޅޭ ފާޑަކަށް ނޫން ވިޔަ. ތުންރަތް ފިލޮޅެއް ހެން 24 ގަޑިއިރު މީހާ އެ ހުންނަނީ. ދެން މިކުއްޖާގަނޑު ކިޔާވަރުގެ އޭނަޔަށް މިކަން ކޮށްދެވޭތޯ މި އުޅެނީ. އެންމެ ކުއްޖެއް މި ހުންނަނީ، ދެން ބަލަންޖެހޭނެތާ ދޯ؟ މަނިކުފާނު، އެކަމަކު މަނިކުފާނުގެ ތިބޭނު ކުޑަކުޑަ ދެކުދިން. އެހެންތަ؟ އެކުދިން ބޮޑުތަ؟ ބައްޕަ ކޮބާހޭ އަހާތަ؟ ވަރަށް ލޯބި ދޯ އެކުދިންކޮޅު މިހާރު. ހޯޕްލެސް، ހޯޕްލެސް. ކުދިންކޮޅު ހޯޕްލެސް. މަނިކުފާނު، ޕެންޑާއެއް ތި ދޭތެރޭ ވައްދައިގެން މުޅި އާއިލާ އެހެންމަ ވިއްސި ވިހާލިވެފައެއްނޫންތޯ މިހާރު މިއޮތީ؟ އަސްލު ވާގޮތަކީ ޖީޒާ، ޕެންޑާ ވަން ފަހުން އޭނަޔާ ޖެހިގެން ހުންނަ މީހަކު ވެސް ނުފެނޭ. ފުޅާކަމުން. އަނެއްކާ ވަރަށް ރަނގަޅު ޕޮޓީ ޓްރޭން ވެސް ކޮށްފަ އިންނާނެ. މަނިކުފާނު، ތިހިރަ ހަލާކުވަނީއޭ ތި ޕެންޑާޔަކާ ޖެހިގެން. ނޫން ނޫން، ވެކްސިން ވެސް ދީފަ އިންނާނެ. ޖީއެސްޓީއާ ބީޕީޓީއާ. ދެން ގަވާއިދުން ހަމަހުން ހަމަހުން އެމްޓީޑީސީ ވެސް ދޭ. ދެން ޑޮކްޓަރު ބުނި ގަވާއިދުން ކާން ދެއްޗޯ. އަނެއްކާ ވަރަށް މޮޅުވާނެ ގިއްޖެ، ވަރަށް މޮޅުވާނެ ޖީޒާ. ބައެއް ރޭރޭ ހޭލެވޭއިރު މެޑަމް ތަންކޮޅެއް ސޮފްޓް ކަމުން ބަލާލާއިރު މީތި އޮންނާނެ އަހަރުމެން ދޭތެރެއަށް ވަދެ. މެޑަމް ގައިގަ ބައްދައިގެން އަދިވެސް. މެޑަމް ވެސް އަނެއްހެން ވަރަށް ލޯބިވާނެ އޭތި ދެކެ. މެޑަމްއަށް ދިނޯ ކާރެއް ވެސް ކުޅޭ ކުޅޭ. ޕެންޑާ. އާ، ދެން އަސްލު އެއްޗެއް ނުދެވޭނެތާ، ވަރަށް އަގުބޮޑުވާނެ ދޯ އަސްލު ކާރެއް. އެހެންވެ ކުޅޭ ކުޅޭ ކާރެއް ދިނީ. ޓުވިޓާތަކުގެ ސޮތެއްނު ކުޅޭ ކުޅޭ ކާރެއް ދިން ވާހަކަ. މަނިކުފާނު ތިހެން އުޅެނިކޮށް ޕެންޑާ މަނިކުފާނަށް ލަނޑެއް ދީފިޔާ ދެން ކިހިނެއްތޯ ހަދާނީ؟ އޭތި މިހާރުވެސް ވަރަށް ސިޔާސަވާނެ. ކުރީ ދުވަހުވެސް އަޅުގަނޑު ފެންވަރަން ހުއްޓަ ފާހަނަ ބޮކި ނިއްވާލި. ދެން އަޅުގަނޑު ނިކުތީމަ ކޮއްކޮއެއް ނޫނޯ ކިޔާފަ ދުވެފަ ގޮސް ހުރީ މެޑަމްގެ ފުރަގަހަށް ވަދެ ފިލާ. ދެން ޕެންޑާ މެޑަމް ފުރަގަހަށް ވަނީމަކާ ނުފެންނާނެތާ ދޯ އެއްވެސް މީހަކަށް. ދެން ކުރީ ދުވަހަކު ބާޒާރަށް ގޮއްސަ ބެމްބޫ ބޮނޑިއެއް ގަނެގެން އައިސް އުނދޯލީގަ ބައިންދައިގެން ކާންދޭން އިންދާ އަޅުގަނޑު އަތުގަ ދަތްވެސް އެޅި. ދެން އަޅުގަނޑު މަޑުމަޑުން ބެމްބޫއަކުން ބޮލުގަ ޖަހާފަ ބުނި ކާންދޭ އަތުގަ ދަތް ނާޅައްޗޭ. ދަތް އަޅަންޏާމުން އަޅާށޭ އަނެއް އަތުގަ. ދެން އިން ވަރަށް ދެރަވެފަ ނުކާން ވެގެން ބޮޑާ ހާކާފަ. އެއީ ކޮން އަތެއްބާ؟ އެ އިންނާނު ކިބަޅި ފަރާތުގަ އިންނަ އަތެއް ކޮންމެ މީހެއްގަވެސް. އެމްއެމްއޭއިން ކަޓުވާއިން އިންނާނު އެ އަތުގަ ދަތް އެޅި. އެކަމަކު މަނިކުފާނު ޕެންޑާ ހާދަ ވަރަކަށޭ އެ ކަނީ. އާ، ކާ ފުދޭވަރަކަށް ތީ ރަނގަޅު ވާހަކައެއް. މިހާރު ރާއްޖޭގަ ހުރިއްޔާ ހުރި އޮނެއްވެސް ކާ ހުސްއަރުވާފަ. ދެން އެއަށް ވަރަށް މީރުވާނެ ޑޮލަރު. ވަރަށް މީރުކޮށް ކާނެ ޑޮލަރު ހަމަ ނަގުދު ފައިސާ. ދެން އަޅުގަނޑުމެން މި ގެންނަނީ އެމްއެމްއޭއިން ފޮރިފޮއްޓަށް އަޅައިގެން ޑޮލަރު ބޮނޑި ބޮނޑި. ގެނެސް ހަމަ އޮޅާލާފަ ދިނީމަ ވަރަށް ލޯބިކޮށް ކާލާ. ބެމްބޫ ނުލިބެނީތޯ؟ ބެމްބޫ ހުސްވެއްޖެ މުޅި ރާއްޖޭން ވެސް، ޗައިނާއިން ވެސް މިހާރު ނުލިބޭ. ޕެންޑާ އެހެން ގައުމަކަށް ބަދަލު ކުރަން ވީނުންތޯ؟ ނޫން. އެއީ އަޅުގަނޑުގެ ކަނާތު ކޮނޑުހުޅު. އޭނަ ބަދަލެއް ނުކުރެވޭނެ. މަނިކުފާނު މީ ކީއްވެގެންތޯ ޗަބީ ވަހީދު ދޫކޮށްލީ؟ އަސްލު ގަވާއިދުގެ ގޮތުން ޗަބީ ވަހީދު ދޫކޮށްލައިގެން ވެސް ނުވާނެ. އަޅުގަނޑު ވަރަށް ހަސަދަ ފިލުވާލަން ބޭނުންވާ ސޮރެއް އޭނައީ. ނިކަން ފުއްޕާ އުޅެން. އެންމެ ފުރަތަމަ އޭނަ ގެންދިޔައީ ކުޑަގޮޅިއަށް. ގެންގޮސް ކުޑަގޮޅިއަށް ވައްދަން އުޅެ އުޅެ އެތާ ތިބި ހުރިހާ ފުލުހުން ހަން ކެނޑުނަސް އޭނަ ކުޑަގޮޅިއަކަށް ނުވެ ވެއްދުނު. ދެން ގެންދިޔައީ އަލީ ނަސީރު އުޅޭ އެޕާޓްމަންޓަށް އޭނަގެ ރައްޓެއްސެއް ވީމަ. ގެންދިޔަ އަލީ ނަސީރު އޭނައެއް ނުވެއްދި އެޕާޓްމަންޓަކަށް، ތީ ސުންޕާ ގޮލައެކޭ ކިޔާ ވައްޓާ. ދެން އެންމެ ފަހުން ގޮތެއް ނެތިގެން އޭނަ މި ގެންދިޔައީ ކިނބޫ ފެންގަނޑަށް. ގެންގޮސް އެތަނަށް ވައްޓާލިއިރު ކިނބޫ ބުނެފި ތިމަންނައެއް ނުކާނަމޭ ހުސް ފެޓޭ ތީ. ދެން އެންމެ ފަހުން އުޅެ އުޅެ އޭނަ ލާނެ ތަނެއް ނުފެނިގެން ގެނެސް ދޫކޮށްލާފަ ހިރި ބަހައްޓާ. ކުޑަ ޑީލެއް ހަދާފަ. އެމަ މަނިކުފާނު ދެން މިރޭ މި ހިސާބުން ނިންމާލަންށޭ މިޖެހެނީ. ދެން ކައިސް ރެޔަކު. މަޑުކޮށްބަލަ މިހާރު އަހަރެން ހިތަށް އަރަނީ. ހަސަންދެ ހަމަ ސީރިއަސްކޮށް އެއްކޮށް ޖީޒާ ހަމަ އެއްކޮށް ބަދަލުވީތަ ތީ؟ މީ ޖީޒާއޭ. ހަސަންދީއެއް ނޫން. ހަސަންދީ ހާދަ ބޮޑަކަށޭ ތިހިރީ ބަދަލު ހަމަ އެއްކޮށް އެބަ ހަނދާން ނައްތާލީތަ؟ މީ ހަމަ އެހެން މީހެކޭ. Completely different person. This is what we call transformation. ރަނގަޅު. މިހާރު ހަމަ ނޭނގޭތަ އެއްގޮތަކަސް ދޯ؟ Keep it up. އާ، ދެރަކަމެއް. މިވަރުގެ ގަމާރުން ހޮވާތީ މައްސަލައަކީ. މިހާރު ހަމަ ޔަގީންވެއްޖެ ތީ ހަސަންދީކަން. ހަސަންދީ ވެސް އަބަދު އަޅުގަނޑާ ދިމާއަށް ކިޔާ އެއްޗެއް ތީ. ހަސަންދީއެއް ނޫނޭ. އާ، އޯކޭ ޖީޒާ، މަވެސް ބޭނުން މަރީއަށް ވާން. ކޮންތާކަށްތަ ކަލޭ ދިޔައީ؟ މި ހިސާބުން ނިންމާލާނަން. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާޒީން އެ އަޒުމް އާކުރާނީ. މި ހަށިގަނޑު ތެރޭގަ ޖަހާ ވިންދު ބުނެޔޭ. މަގޭ ފަސްގަނޑޭ މީ ހިމާޔަތް ކުރާށޭ. ހިނގާ ހޯދަމާ ހޭ ތަރައްޤީ މި ޤައުމަށް. މި އުއްމަތުގެ މާ